ម៉ារីម៉ាជាស្ប្រៃបាញ់សម្រាប់អនាម័យផ្លូវដង្ហើមនាំចូលនឹងចែកចាយផ្ដាច់មុខដោយក្រុមហ៊ុន Aryong Pharma Cambodia ចូលដល់ព័ត៌មានមួយទៀតគឺថារឿងនេះគឺថារឿងដែលរសើបហើយដែលធ្វើឲ្យប្រជាពលរដ្ឋរបស់យើងត្រូវចងចាំដែរដែលអ្នកមានលុយបន្តិចបន្តួចយកលុយទៅបង់រំលោះដើម្បីចង់បានដីហ្នឹងណាបាទបានដីបានផ្ទះបាទឥឡូវនេះវាធ្លាប់មានរឿងហ្នឹងហោហែមកហើយមានក្រុមហ៊ុនអុកញ៉ាខ្លះមានក្រុមហ៊ុនអ្នកមានខ្លះមានក្រុមហ៊ុនល្មមខ្លះមានអាក្រុមហ៊ុនខ្ចលខ្លះបាទមានអស់ហើយសឹកតែបោកបាទប៉ុន្តែបោកអ្នកខ្លះបោកទៅដឹងខ្លួនខ្លាចជាអត្តពលខ្លាំងក៏សម្របមនុស្សសងគេអញ្ចឹងទៅហើយអ្នកខ្លះទៀតបោកដែរតែពេលអត់មានអីសងគេឥឡូវគេរឹបអូសយកអីវ៉ាន់ទៅកាំឡាំប៉ាប្តឹងប៉ូលីសទៅរឿងគេមិញអាម្ចាស់លុយជាប់គុកទៀតណានឹងគេថាអាអ្នកលក់ដីខ្យល់បើក្រុមហ៊ុនលក់ដីខ្យល់បាទហើយក្រុមហ៊ុនរបស់គាត់នេះគឺឈ្មោះថា Real Project Business បាទអេកអាគេដាក់អញ្ចឹងណានឹងហើយដែលមានទីតាំងនៅផ្លូវលេខ36មហាវិថីឈ្នះឈ្នះក្នុងភូមិស្រែដាច់ជះសង្កាត់សំរោងក្រោមខណ្ឌពោធិ៍សែនជ័យបាទបាទអញ្ចឹងរឿងនេះគេដាក់ចំណងជើងថាប្រជាពលរដ្ឋខំរកលុយទាំងលបាក់ទៅបងរំលោះដីឡូបែជាប៉ះចំអាដីឡូខ្យល់ហ្នឹងហើយចំនួនចម្រងចម្រាស់ពាក្យសម្ដីរវាងភាគីអ្នកទិញដីខ្យល់ជាមួយនឹងភាគីក្រុមហ៊ុនលក់ដីផ្ដើមពីអត់មានដីឲ្យអតិជនគ្មានលុយសងវិញសន្យាខ្យល់ទៀតកើតជារឿងចំនួនសម្ដីផ្អើលដល់សមាជិកចុះទៅសម្រាប់សម្រួលកាលពីថ្ងៃទី6ខែឧបសភាឆ្នាំ2019នៅទីស្នាក់ការលក់ដីក្នុងភូមិស្រែដាច់ជះសង្កាត់សំរោងក្រោមខណ្ឌពោធិ៍សែនជ័យបាទដោយក្រុមហ៊ុននោះឈ្មោះថា Real Project Business បាទដែលមានអាស័យដ្ឋាននៅផ្ទះលេខ36នៅខ្ញុំបានរៀបរាប់មិញហ្នឹងបាទអញ្ចឹងយោងតាមភាគីខាងអ្នកទិញឈ្មោះសានមឿនអាយុ45ឆ្នាំបានអះអាងថាគាត់បានទិញដីបង់រំលោះពីក្រុមហ៊ុននេះជាដំណាក់កាលហើយគាត់បានបង់លុយអស់ចំនួន2500ដុល្លារក្នុងតម្លៃដីសរុប9800ដុល្លារហើយបង់មួយខែ200ដុល្លារទៀតបាទក្នុងលក្ខខណ្ឌ5ខែតែអ្វីដែលមនុស្សស្មាតដល់គឺបង់អស់ចំនួន2500ដុល្លារបែរជាក្រុមហ៊ុនមិនមានដីឲ្យទៅវិញបាទសួរលិចធ្លាយកើតសួរកើតធ្លាយលិចទីបំផុតទើបដឹងថាក្រុមហ៊ុនលក់ដីខ្យល់រកតែមួយបង្គីអត់មានផងកំផាត់ទាំងឡូនឹងសបបអូនមេតាណាតែមកបង្គីក៏អត់ផងបើកតែស្នាក់ការក្រុមហ៊ុនទេហើយអាស្នាក់ការបើកក្រុមហ៊ុននេះហើយសួរជួលដីគេទៀតណាអញ្ចឹងយើងចាំមើលទៅបន្តទៀតសួរម្ដងហើយម្ដងទៀតដល់ពេលអស់ជំរឿក៏ធ្វើសន្យាបាទក៏មានការសន្យាប្រគល់លុយឲ្យវិញហ្នឹងអាខាងក្រុមហ៊ុនបោកហ្នឹងណាសន្យាប្រគល់លុយឲ្យវិញហើយការសន្យាប្រគល់លុយឲ្យវិញនោះទៀតសោតបើមិនបានទេគឺថាភាគីម្ចាស់បំណុលរុះរើបាទយកតូបឬក៏យកស្នាក់ការចង់យកអ្វីក៏បានដែរឲ្យដល់ថ្ងៃកំណត់ហ្នឹងដល់ពេលដល់ថ្ងៃកំណត់គេទៅទារយកលុយគេបែរជាអត់អត់មានលុយអញ្ចឹងគាត់ក៏បានអនុវត្តតាមកិច្ចសន្យាគាត់មិនរុះរើយកវ៉ាន់មានសឡុងមានទូមានតុកអីចឹងក៏ផ្ទុះរឿងហ្នឹងកើតឡើងគល់ដល់ពេលផ្ទុះទៅម្ចាស់ក្រុមហ៊ុនបោកហ្នឹងគាត់រៀបការប្រាប់ប៉ូលីសថាមានគេមកសម្លុតកំមៀងមហែងដឹកជូនអីវ៉ាន់បាត់ផ្លិចផ្លានចូលសម្បត្តិរបស់គាត់ហើយបាទអញ្ចឹងប៉ូលីសទៅដល់ក៏សួរនាំនឹងសំណាងហើយប៉ូលីសដែលចេះសួរនាំសិនបើប៉ូលីសជឿទៅតាមសម្ដីម្ចាស់ក្រុមហ៊ុន Real Project Business ហ្នឹងវាយខ្នោះអាម្ចាស់លុយបាត់បាទបាទប៉ុន្តែដល់ពេលនិយាយចុះនិយាយឡើងបានអ្នកទិញហ្នឹងគាត់ថាបងរឿងនេះវាចេះគឺថាខ្ញុំមកបងរំលោះហ្នឹងគាត់ថាមានដីនៅហ្នឹងអញ្ចឹងខ្ញុំបងរំលោះផងខ្ញុំបងខ្លះផងដល់ពេលឥឡូវចង់សួរដីគាត់ថាមួយថ្ងៃទៅចោលឡាននេះមួយថ្ងៃចោលឡាននោះគាត់យកលេះរហូតហើយចង់ក្រោយគាត់ភ័យខ្លួនគាត់ថាអញ្ចឹងចាំខ្ញុំប្រគល់លុយឲ្យវិញដល់ពេលប្រគល់លុយឲ្យវិញដល់ថ្ងៃកំណត់អត់បានទៀតអត់បានទៀតធ្វើកិច្ចសន្យាម្ដងទៀតថាបើថ្ងៃក្រោយបើមកដល់ថ្ងៃហ្នឹងបើគាត់អត់មានលុយឲ្យចង់យកទ្រព្យសម្បត្តិក្នុងក្រុមហ៊ុនអីក៏យកទៅឲ្យគ្រប់ចំនួនលុយហ្នឹងណាដល់ពេលដល់ថ្ងៃហ្នឹងវាអត់លុយឲ្យអត់លុយឲ្យគាត់ក៏រឹសរោយកឲ្យបានទៅអញ្ចឹងក៏លោកប្រធានក្រុមហ៊ុនបោកក៏ប្តឹងទៅប៉ូលីសមុនហើយប៉ូលីសក៏ចុះមកដល់ពេលប៉ូលីសចុះមកក៏ស្ដាប់ភាគីគេនិយាយគ្នាទៅក៏ប៉ូលីសថាអញ្ចឹងកំអាលចាំគេរងចាត់គេដោះស្រាយឲ្យបាទប៉ុន្តែចាំមើលប៉ូលីសគេដោះស្រាយរោគភាពយុត្តិធម៌យ៉ាងណាចំពោះអ្នកបងរំលោះហើយនឹងម្ចាស់ភាគីដែលគាត់បើកក្រុមហ៊ុនបោកហ្នឹងបាទឥឡូវទោះជាយ៉ាងណាក៏ដោយទូទាស់ CNM
มันอาจจำเนี่ยจำลองสมการเบาสไลปีกรมหุ่นเรียลโปรเจกต์บิสเนสนักบันทึกบ่าปัจจัยนี้ก็จีปอดมีปัตทอมมุ้ยได้เพื่อกีลูกซานมื่นได้กวาดจีมจ้าพลองบ้องดับลูนั่นกวาดบ้านใหญ่จังจังจะเมื่อตาเต้าในไงขมุกลูกซานมื่นนั่งกวาดบ้านลุยครุบนวลวิ่งหรืออัดบ่าพุทธาเหมือนไตรยานาโทเปียปอดกวาดบ้านสัญญาถ้ายืมจำดอสไลค์นี้ตามสันติวิธีลูกจิตาเป็นชื่อพอรอดได้จังเบากรมหนังเมือนประมาณเนี่ยประมาณครัวซาได้ลูกจิตาในขนมนี้เกมันบานเลือกโยกประมาณตีปันตายเกเลือกโยตามันเนี่ยนักกอดพวกกอดเตอร์โยกลุยประกอดเวงบานอยู่วันบ่าปันตายหรือนี่เอาตอนไปทะเลจะดอนาดอนไหนใช่ไหมจังจะเมื่อทาตาไงทางบกก็มีเนี่ยนาคลาสเตอร์จังได้เรื่องนี้จะโจจะบอดชอเบาจอมตัวจังเป็นชื่อพอรอดได้รองการเบาปีกรมหนนั้นคือกวาดอาจดังปีบอดชอเบาเตยตลาก้าหรือก็เตยอัญญาโทมีนสมัติกันนี่การสายปอดมีนยืงนี่คือยืงมันเตยปตัวอาก็ดอลแหลกกรมหนเบาของเตยใหญ่จังเตยคือยืงจังผังห้างเอาไปเชียร์ปลอดยืงมันดังปีบอดปะเสาบอดปะเสาทางการติงโดอาจอนาตรอบนี่นี่ให้การบ้องลูกนี่คือวิจังไอ้กีปลาละใบเวงยูดำใบเบาลอยปีไปเชียร์ปลอดนี่เนี่ยฉลาดใบหายได้จะจะบองลุยเขาจะตามสู้บ้านเบอร์เนี่ยมันฉลาดไว้คือบองไอ้จำแต่ดอกขู่ไอ้จำแต่โย่ได้หนึ่งมั้งโย่แต่ได้มาปกี้เป็นบองลุยลูกจะได้มาปกี้เรียบร้อยอันนั้นตามสุดเลยพอลูกสานมือเนี่ยแต่กดบันบองลุ้นนะกดฮะที่พอแต่มาปกี้ก็พองกำพลหนึ่งได้มาปกี้อ๋อบินจวบกุกละซะแต่ติงได้บองลุ้นทั้งทีนั่งไอ้อ๋อลุยให้บินบริไฟขนาดควาเทียนบ่าให้จังตามปัตเตอร์ลูกดาราบดมีประสาทตรมตรึงทางการในโจยการในชอบเบาจังชมสมประยุลในอัตนาในคลำซาในปัดชอบเบาติดจ่อดับใบอ้อยซาที่หน้าจนบานเชียบกับอ้อยทั้งลูกเจนดาราบดเจนยัยปัดชอบเบาแต่ปัดกาชอบเบาในกรมกรทัดพอดอนยุ่มในยาเวียทับกาชอบเบาคือบกกลมวยนั่งกอดบานมีนกับนึกตัวจะรัดเรียบจำเฮาจิสระบาดดับใบหนึ่งยืนลุงโนมเอาคือเชื้อดับใบบ้านพ่อประยาวเซมเซม้าเอาคือตกชัดเฮาโยกพ่อประยาวบอกกี้ทวีจิตรสมบัติลุ่นไอ้เฮาเยื่อเหมือนบ้านบ่อแช่เอาไว้เติมการสัญญาเติมเงินอันนั้นบ้านทักกอดบ้านเรียบจำกับรูเฮาจิสระอันนั้นเฮาคือทักบัดละเมื่อชอบเบาบ่าเฮาบัดละเมื่อรุมลบในสิ่งใดตกชัดวิเคราะห์ไปหนึ่งติ๊กเต้ปะหักปะหายขณีบัดละเมื่อรุมลบในสิ่งใดตกชัดคือท่าอัดมีเพียงตกเต้บัดละเมื่อนั่งอัดไม่เพียงตกโดยอาการบัดละเมื่อชอบเบาเต้คือท่าเอามาจากช่องบางใช้ลานลูกเจนดาวด์เราไปใช้เพียงแซมมิจจังบานท่าจมลานวัดสะอาดอ่ะจังยอดจีมองบัดเอาไอ้อันนั้นเฮาจีบัดละเมื่อโดยในตกจัดคือท่ากอดอัดไม่กำหนดจังบานบนนี่บรรดาเราไปกอดบานลานจะกันเคยไหนลานโดยตำนองไหนจังจังบานอันนั้นไอ้แกบัดละเมื่อโดยตำนองจัดจังนี่คือทางการในกรมหุ่นเรียบโปรเจกต์บิสเนสนี่ก็ทำอาขับเบาตระหอยบ่าตัวท่าได้มาปีกอดพองจังจะเมื่อทางไงขังมุกเชียร์ประรดยืมมีตาประจานาจังหอยบานส่งไปแต่กระทรวงเศรษฐกิจเนี่ยรายมาทุกกับบานพอดอลชิ้นดังนั้นบ่าส่งเอาติงกลายนามวยปีกรมหุ่นนามวยบังลุ่มมีตาใช้เมื่อไอกระสายบานกรุ๊ปกรอนซูบดำนั่งปีอาญาทุกเปียปอนบานกรุ๊ปจุ่มช่วยจำยืนเห็นแต่บอตุนเนี่ยโดยเชียร์กรมหุ่นออกงาหงปิวไอ้นะกรมหุ่นออกงาเป่งฮูดไอ้บ่าเต้ออกงาใส่จังทอนไอ้เต้อบัดคว้าได้บ่าเกษตรมีลอยใหญ่วอลเลียนเนาะกินมีชิมูคอยมันบ่าเราปีนี้กรมหุ่นเรียโปรเจกต์บิสเนสโอ้ได้มาปกีเอาเกียรติมีจำบองปอนไปเชียร์ปลอดยืนบานยลปีนิยมในกาเบาให้นั่งรุมลบเลยกระไดตกชัดนะบ้านเลยนี่บองปอนไปได้ชูปัญหาไอ้บองปอนรถตัวเนี่ยฉบับหรือเนี่ยได้ยลปีฉบับดำไปเอากอดตะเซเปียบมันดังให้ยืนดักเปียบมันดังเตอร์ญาทอมีนสมาร์ตกันเนี่ยคือกีตัวตัวยกเตอร์โดยเรื่องโดยลูกจิตาไปยลปีจังหวัดมันไปยืนตะเซเปียบมันดังเตอร์มวยน้าคือญาทอมีนสมาร์ตกันกีอาชาตุกเรื่องยืนมันจัดการให้ยืนจัดชงเอาทั้งดักเปียบมันดังเตอร์เหมือนเคยจัดการซะยืงแต่เซบีมันเตยแต่เทียนบอสในการประดังจังสมัยบองปอนยืงมีนปัญหาไอ้รถโรคเนี่ยฉบับหรือเนี่ยโยลำปีฉบับจังเรื่องนี้เวียนหมอมซอมรุ่งให้กองพลเขาได้มาปกี้ขึ้นพอง